vừa đấy này cái đó một vị sĩ nhằm xạ kêu hệ mình vừa đào tạo hệ vừa bố hãy nhầm cái này bố này bố hãy lo thế anh bị cái nó anh bị cái nó mà mà cái bụng mà nó mang ế tỏi ế có nó thế mà giờ bị ế cái mua đi gặp mình là vì mua đấy, hẹn theo đấy đó, vì mua mà tựa ta đây nhìn thôi, làm một hộp thôi bà con luôn cùng lô luôn, làm cùng lô luôn đây hộp nha, mọi người xem nha đây, năm mấy năm cũ, đã bò năm mấy đã đến cái bên thằng cái nhân dạng ngã hai tặng luôn đấy thằng lắm rồi nhé thằng hăng rồi thằng họ nó lấy cái nhân tôi đi thằng họ thằng đủ giờ vị như gạch nhờ này. Thôi. Thôi ra đi ngọc. Mày ra ngọc lần mày. Thôi. Đây. Món nương của Thái, hộp của Thái này. Đây, xa nhiều. Xa nhiều vô. Đấy. Cho lại pi chín tôi này gạt này là gạt lô nữa như món thái này này đây. Gà bắt đầu người phụ nữ này là ở Thái này rất lâu năm rồi kinh nghiệm làm rồi làm ngon lắm hấp được gọi là món hấp của Thái chậm chậm mình mày bị lực rồi, nhân là bị lực mà ra cơ. Cái tóc đi hình đó. Tóc rõ. Rồi. Mày chẳng da cái đôi ấy. Không bị eo. À, đuôi à? Lẳng. Nó xạ lẳng hẳn. Lẳng đùm nữa. Hà đã quá hà thôi. Ừ. Anh nó dục đi hà đã. Ừ. Đẹp đẹp. อาจารย์กระมวลกาฮบกาฮบมาดิกาฮบกว่าท้ายนี่จะสายนิ้วเลยได้ทั้งทิมนึงเท่าไหร่ป่ะ lặng cây cái ngõ ấy lặng lùi thôi nhiều lắm như là muối không đây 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 này này nụi này ừ. Một lát hả vịt đã ô còn nước hả ha đây là cho lên cho là bây giờ không sao nhá ăn mình ngon làm như gia vị mà ngon đó đấy thơm lắm rất là thơm để chậm căng la thì người tặng hướng ngõ đó đúng bài luôn bóng cho men đấy các bạn này này đu ta lại nè đu mình tặng mình gia vị đấy mọi người bắt trước nha ở dưới là muối không này
này muối nhiều, 1 kg 2 kg muối, đây là muối muối bột này, muối xong thì xả xả bò xả dưới bò xả trên, đó, hai lớp luôn. Bắt đầu là mình tôm lại na tôm chút phút đấy, tí xả đấy. 2 tiếng, 3 tiếng. 3 tiếng này, 3 tiếng. 3 tiếng mọi người ạ. Không phải đơn giản đâu. Không phải là 2-3 phút ăn đâu. 20 phút, 20 phút đâu. 2-3 tiếng ạ. Tối, chắc ăn buổi tối luôn. Nào, bắt đầu. Xong. Xong rồi. Thật chứ. Em quay phim nè. Vi phạm bản quyền nè. Chạy ơi, bây giờ chạy ơi đi. Dạ, chị nhé. Dạ. Không, không bé ơi. Ôi, gần chân rồi này. Mình nó đeo này có, tầng lập rộng nữa. Dạ sao hẳn nữa, hăng sao hẳn nữa, dạ lặng nữa. Hả? Hăng nữa, sao hăng nữa. Không, có tao nhận này, có tao họa phê, có mà có ăn này. Ôi dời ơi. Ôi dời ơi, ít chạm lặng vậy, yêu ạ. Đây là con bởi vậy. Dạ vậy. Cái tao lặng hả? Ừ. Lặp lặng vậy này, lên. Họ nhầm vào kia. Phải lưỡi lặng thêm, ôi. Lặng vạ. Mà lặng thật đi bả, lặng vạ. Lặng nhân, dạ bà ơi bà, hợp lặng này, tôi sỏi nhân. Tôi sỏi nhân. Tôi lăng nè. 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 Ok. Là sao? Là sao? Tôi đứng nè. Lăng nè. Giờ này cho tôi lăng. Tôi lăng hết nè. Đứng nguyên nè. Xin lăng nè. Cá này, cá sao nữa? Hả? Cá sao? Còn lại. Đấy. Là lập lấy mình nè, mày ta. Lập lấy mình nè. Không có. Bọn trăm tầng hả? Đấy. Không. Mà thế? Cái cá nhìn nó to hơn nó. Hả? Nó hôm qua có ốp. Quay nè nè. Không. Qua con. Con tôi qua ốp. Đây nó quay. Quay nè nè. Dạ chạy à, chạy 1 tiếng nhỉ? Ừ. 1 tiếng chạy à, chạy 1 tiếng luôn. Đập lên mấy nữa. Cảnh quay nạ, bơ nạ vườn mình lặng mình làm. Chất chất này. Quay anh chất. Em mấy bà? Chất. Em mấy bà? Anh nhá. Em vui ngay đây em. Lò khá. Tay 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 nhạc bò hái là kìa. Anh nói là anh. Anh nói là cảnh này. Lên bây bọn nụ, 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 bọc để nên mình nhặt nào ở dưới bị nhớ rồi quá xả lại ôi can tặng can xả luôn rồi mặn lên đấy mặn cái nho chứ đấy mình đấy nhẹ em không nhỉ đây phải nhẹ nhé à em cái dạ đừng này mò cái đó hết rồi cá bông hết rồi. Mạ lên đây, mạ lên đây. Chạy này. Cá rừng. Rừng. Ăn ngon lắm, cá rừng ăn ngon lắm. Cá rừng. À, chủ nhà đi làm á, nó cho á. Cho tặng cho mình ăn thôi. Ôi, thông ơi. Ôi giòn quá, nó tác lên lắm rồi. Cả thông chan hoặc này. Thông, thông rộng rồi mình. Thông này còn hơn nữa, thông này như là cái gì. Rồi. À, dạ, ngã năng hả? Ngã năng. Anh biết được em đi. Hả? Hello. Ngã dạ. Nga nga mi mi nga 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 nga
ข้าวเนี่ยข้าวเป็นเบอร์บกเนี่ยกระรอบมันเหรอร้อยก้าวกระรอบกระรอบหมดเงาเจ้าเปล่าเงาเลยเฮ้ยเรื่องของเรื่องการเราก็ลำมึงเล่าเรื่องของเรื่องมึงตบเตือนโดยเกี่ยวจะเราตบเตือนโดยมาทำยังนะทำยังโอ้ยเด็กดำเลยก็ไอ้เด็กดำเลยเจ้าพอได้อันไหนโอ้ยเจ้าได้เจ้าไม่เงยเนี่ยอันโน้บอกได้บอกได้บอกทินโปรนี่ทินโปรทินโปรทำเงยตะการแต่ได้ตั้งเลยตั้งเลยตั้งเลยนี่ปะนี่ปะปะได้มวยเป็นเกียร์ใจช่อใจได้ตั้งเลยเดี๋ยวส่งก้อนแต่เนี่ยสิบ้องปะได้ไปจีบอังได้ด้วยอังกระโดดด้วยเฮ้ยเฮ้ยกระโดดด้วยส่งก้อนบ้องเดาจะได้เลยบอกกระเดาเนี่ยชาก่อนเลือกก่อนชาทานกระเดาด้วยกระเดางอนอยากงอนไหมเอาเพียมเหรอเลยเลยบอกเกาะแน่นแต่มันนะเกาะแน่นต้องอ่ะบอกมาอะไรกันแล้วเละจังเละเละฮะไอ้เจ้าก็มีเยอะเถอะเละอันจังจังเนี่ยนะครับมาเป็นหมอเนี่ยนะจะถ่ายเนาะไปตึ้งนะฮะมาถอดแล้วไปถอดไปถอดมาถ่ายเอันการึกงงอนล้อมไว้เนี่ยอันการึกงงอนล้อมตัวขังเอิ่มตัวขังได้เห็นบอตระกาเนื้อมูนยังกะตระกาขณะนุ่งเอ็งร้องมันตะละกาบังเงียบบางทีนุ่งตะละไปห้ามว่าเนี่ยตะละต้องบอกมันตื่นเย็นในขังขังมันเนี่ยกะเมื่อนเยอะนะมันจังอ่ะเปลี่ยนมากเรื่องกว่าอย่างเงี้ยมาตู้หินจับเปล่าเกรงเปล่าเกรงจะเกรงดีไอ้พวกดีเนี่ยเรียนเรียนเม็ดนี่แหละเม็ดนี่แหละเรียนก็เรียนเยอะแต่ยังก็ขออยู่นำมันเดี๋ยวดักด้วยเจ้าแต่ว่าตันนะเราไปเนี่ยไปเนี่ยเลยตันแล้วตันแล้วบักเมื่อบักอะไรเด้อบักแน่ร่มเนาะบักบักเนื้อในกาวในกาวร้อยจะเพียงหรือในแรกมันจะบอกมาแล้วไอ้บอกข้างนอกมันหนังไก่เดือนจะเปลี่ยนแอบเลี้ยนอ่ะบางเอาตาตกมั้งแต่เลยช่วยได้ไงหอยนะอย่างนี้นะแรกมันก็บอกมันใช้ได้เนี่ยแต่อะไรเนี่ยจะเรียนนุ่นนุ่นแล้วก็จะบ้องตื้นเงียบเลยนะข้างนี้นำอยู่ข้างนั่งย่ำเนื้อจะบ้องปุ้ยปุ้ยปุ้ยจะได้เงื่อนเงื่อนร้องจะได้ถึงดีจากเงียบจากเงียบนั่นจะอะไรนิดแรงใครเนี่ยอับหางเนื้อเนื้อมุ่นเหรอถ้าอับปุ้ยบังแฮมหรอย่ากับย่าอยู่เหรอปุ้ยมันเลยนะวิ่งกันตัวนั่งอย่างบัดเนี่ย
Xin ăn. Phân lia đà. Ừ. Xoài tạm đi. Gọi tóc cả nào món ạ. Nhúm nhúm anh ạ nhúm. Hả? Ê. Bỏ bỏ bục trên thao bồng này. Mấy bỏ à? Mấy lo à? Bỏ cẩn thận, bú ở nhìn cái phân cái này. Bục thả, bỏ bỏ. เนี่ยสำหรับนะมันก็โดดแน่นะเว้ยงานจักให้โดนบ่งมันหนีนำมันบ่งจับหลับเกลือนึกเรื่องนัดจับเอ้าไปไปเลยอีอะไรวะอีขาเก่าไอ้บิ่มบ้านหนึ่งกำลังเนี่ยก้อยเนี่ยแน่ชัดอย่างที่นะนี่ก็เนี่ยแน่ชัดนะฮะเขาจักอยู่นั่นฮะนั่นฮะนำมาตังมากะนะท่องดีหน่อยมาท่องดีหน่อยท่องจะท่องสาวน้องเลยดิไอ้น้องมันพิมาอะไรก็หนักหน่อยก็มาหนักด่าถูกใจจะมาสาวน้องจะตัวก็เลยนะไม่เป็นไรชูชูบักเลยอันไม่อีกแล้วมันได้มกเตี้ยงกันอยู่แล้วมกเตี้ยงกันนะบังมาเนี่ยไก่แล้วดิ้นดิ้นก็อืมเฮ้ยเฮ้ยตรงว่าละตรงว่าเออทิศเฮ้ยดูไปตรงเอ้าเอาไม่มันเออเออเลยนะเจ็บเจ็บตัวหน่อยหมดเงื่อนโบตัมเลยไปเข้าไปโอ้ยสุดเฮ้ยเออแทนได้ยังอันนี้เด็บวงเด็บไงงอนไงอืมนี่เฮ้ยเจ๋งว่ะวันใหม่อันมาจอกแกยุ่มหมอฮะยุ่มหมอเย้มาเอาหน้าไปด้วยนี่ยุ่มอยู่ตาเนี่ยพอมาหาใครไม่เด็กต้องเก็บนะฮะต้องยุ่มกว่าไปยุ่มฮะเนี่ยยุ่มไหมไปดิมาเทสยืมเงินฮะยืมกรีนก็ไม่ยินเลยตัดเงินเลยครับอะไรฮะยาเยอะจังม้วนเนี่ยจะมาม้วนปะมาทองทองเออมาทองจอมเนี่ยเอกลิงแล้วนะบังยับไอมาทองจอมาก็หันมาน้ำมันขาดขนาดบังช่วยมันเอ้ยออกทอดดิมันงอนกว่าดีงอนดิน้องไปเหนือประจันหนุ่มก็พี่เอ้ยก็ท้องจ้ะประจันเนี่ยประจันบ่อนกับเรือแก้วเงียบประจันมุ่นเรือแก้วเงียบข้าวไม่ยำข้าวไม่ยำกับเราเนี่ยเหรอตอนนี้บ่งไหนยำไหมตั้งไงไปยำดีเหนือกับบ้างเลยใช่ไหมไปบุยเองไงบุยเองไงปังอืมยังไงรีป้ามีนอมันยาแล้วแหละตาลุงเดี๋ยววิเดย์เขาจะจ้าง บ้าไอ้หนุ่มเนี่ยก็เราเศร้าเนี่ยเป็นเลยเนี่ยเศร้าไม่อร่อยที่ทำเหมือนแฮะเนี่ยก็รักเนี่ยก็สาวเนี่ยสาวจ่ายเยอะนะโอ้ยบังบุยเองตักเราดังบ้างฮ่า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 เหมือนกันไอ้ตอนนี้ไปที่กันครับพี่เจียครับเงินตาคนดีบิ๊กซี่แต่ที่เรียนของดีบิ๊กซี่ตาเห็นเลยค่ะอร่อยไอ้เรียนของดีบิ๊กซี่อ่ะจับตัวนะถามไหมผมในที่เรียนของดีบิ๊กซี่เงินตาเห็นแนวในควันกระเสือเลยเงินตาเนื้อดวงมิ่งมิ่งละมิ่งเงินตาเงินตาเนี่ยข้าวเป็นข้าวมิ่งที่ดีกระเสือ
อีบ้าก่อนก็ปอกก่อนก็บึ้งก็บึ้งเผาก็บึ้งไม่ต้องบึ้งเด็ดบึ้งเด็ดไอ้เพื่อนไปตักก่อนฮะมันรู้ตัวตาแล้วโอเคเกียร์ตาเกียร์ตาเกียร์ตาพี่รองอมนะเชฟจังก็เลยตักไปก่อนไปแปลกแล้วเราแล้วก็ยืดเต็มเลยก็ซักซีไปต้องบักซีแล้วนั่นเนอะเดี๋ยวไม่เห็นกระตุ้นอะไรเลยสี่สิบบาทเลยเธอมันมึงตัดโถกรุ๊ปแบบอะไรนะเราเธอมึงเทียดหมดเทียดเลยมึงไปฉี่เลยก็มึงนายเอ็งสี่สิบบาทเลยมึงนายเอ็งเราก็ไปโถไปฉี่เหมือนไม่ให้จะตังค์เนี่ยฉี่ไปเองจะแชร์จากฉี่ไม่หลับนะไม่ว่าเลยตาพี่มองดำมือพี่อ้าก็เลยตาคอยก็เลยจะดอกตะมอปกคับตะอักเนี่ยแหละตะทงพี่มอปกคับมอปกต้องทั้งหมดยันยอกตะช่างผมมีเรื่องเนี่ยยันเพชรร่องเนี่ยเลยยังมาย้อยมาย้อยเต๋อเฮ้ยย้อยก็สีเอียวเลยชอบก็จังเลยแต่เล่าแข่งเดือดห้อยสังกาบอ่ะสีมอเยอะเออยิบมาให้ดีจังเหมือนมากเลยจังมึงดีมากกินได้แล้วแล้วข้างอารมณ์เหมือนอยู่ไหมหนังยังเลยไหมเดี๋ยวก็ตาอันนั้นไอ้เนี่ยบังมือมีเออนี่เออตาเล่เล่เลยเนาะไม่ไม่บังมือเกล้ามือที่ไหนไม่นับต้นเลยต้องให้กันมาบังกันมาตาลุ่ยนี่อันนี้อ่ะนี่อันนี้จุ๊บอันนี้ตรงนี้แหละแล้วจุ๊บยาเลยยาเลยใช่ไหมเนียมเซ็งเลยเล่นเล่นหอมล้ำไปเลยนี่ไตเซ็กวิ่งได้งอนเลยเป็นไงได้งอนเริ่มไอ้หนึ่งแง่มเราด้วยน้อแบตอยู่ปักท้องลงมาบาเบนเลยชิลชิลชิลบาเบนก็บาเบนวิ่งได้งอนเลยเอาเก็บมีก็ไอ้หนึ่งตัวโอ้คลาดเลยไงไอ้บางคนไปยอกเงินนะไปยอกมันหนึ่งแต่ก็รู้ไอ้เจี๊ยบวะกันเชยวะจังนะโชคนะนั่นเลยตบลูกตะเพนตะเพนเตียดุเงยได้แล้วกลัวไทยได้ตื่นดีเลยว่าทางลิฟต์บ่ดุยําเงยเด้อ hôm nay là bị nhục quá mặt luôn ใช่เหรอเลือดติงกาวจะตาอะไรเนี่ยจริงเลยตะรุมตะมันเลยตัวให้ลําเตไทยกับเอ้ยหวายดินน่ะนักบ่งเลยนี่ถึงมันเยอะไปกับองค์ละกอนหนึ่งเขาบ่หวายหวายได้เลยเตรียมเดือนเตรียมเปียกเตรียมเปียกเตรียมตัวเตรียมเตรียมมาเลยเตรียมเตรียมกันให้หมดเลยเนี่ยตายแล้วเขาหมดเลยเลยทั้งหลังนอนบางวันตายเท่านี้đấy ở Việt Nam là cũng có rừng nhưng mà đây thì cũng có rừng mình tới thì mình vườn nhà mình quen thì mình xin nó cho còn khá cho đấy tuyệt quá ra lặng quá cây nhật tuyệt bằng lúc cây rừngขอหน่อยทราบเหรอเอาเอื่อยละเอานึกกระดาษผมดูผมดอกอีกตัวสีดำบุเรนะอันละยังจะทอดจะรอรักอีบุเรนนับเลยเข้าละจับสมุนไพรนี่มึงเหลือกองเกียร์เกี่ยวตึกเกียร์แล้วจับสมุนไพรแต่ก็ไม่คุ้มจะตีมาเต่าเฮ้ยอันเท่าไรไม่ยังตีเหลือเอ้ยรวยอันนี้ว้าคุ้มเดือดอันนี้วัวด้วยอันนี้ล้มต้นเลยด้วยอันตัวใหญ่จุกใจกันอยู่เลยยังให้จีเอ็มมาละไว้ก่อนไปซีอูแกนกันกับไรก็ได้ก็ได้ครับตัวจองแกตาบิงเลือดโรชิมตําชิมตาเลยโอ้ยอ่ะเด้อมาลังแมเพลคอมเมนต์เด้อบาง YouTube โอ้ดองแน่นอนลังเด้อ
comment bình luận cái lan có bình luận cái gì để cho thân mà làm mẹ cái đây ủng hộ cho đây xây dựng người ra xong rồi mày ra ngoài mình học bình luận kiểu tại hết nhu hả nhá hả cảm ơn ra nhở rồi thôi chào mọi người nhá, hẹn gặp lại mọi người lần sau nhé, chào đây, cảm ơn mọi người.